请我西萨罗兰王子周岁大典吉时已到。大王王后驾到！大王王后，免礼。哈哈哈哈哈哈！四娘，保王儿见过众家酋长。 王子罗兰见过众位酋长。 王子千岁。众家酋长，今日本王喜得贵士，此乃天降祥瑞，使我西萨后继有人。今日召各位前来，就是要当众出誓，传世国宝，玉佩沙漠之王。 沙漠之王。 沙漠之王，佩尔森，权威的标记，沙漠的王冠，调兵遣将声望名，镇国去家保平安。 大王，沙龙有一件宝物奉献。 好，献上来。好一只金雕！ 沙漠风暴频频，我等伺机到此，多亏小金雕引路，今将小金雕献与小王子，愿小王子像小金雕一样，鹏程万里，翱翔蓝天。 好。 尊贵的大王，可敬的王后，大将岳万达特兵过河，以祝王子周岁。 好，快快献上。 是。来呀，过河献上。倒湖，倒湖，倒湖啊！祝大王江山永固，代代相传。 祝大王江山永固，代代相传。 杀！西沙王位归我万达，抗命者杀！ 没有沙漠之王，不能号令天下。 大将军！ 大将军，四王与小娘子不知去向了。 呀！来呀！与我搜遍八方山脊，凡是周岁小儿，统统与我抓来，一天杀一个，一直杀到有人交来沙漠之王的玉佩。儿悄悄的，也曾梦中变仙女，求助王子多欢愉。也曾梦见罗兰寺，惊来愁对月儿凄。夜夜祈祷日日盼，盼父王寻见王子，得为好消息。公子，公子！ 妹妹，哎呀，公子！ 妹妹， 公子，王爷回来了。 可有王子的消息？ 没有。 哎呀，金雕儿，当年你将四娘与王子捐到哪里去了？ 哎，公子，四娘。 哎呀，你说了半天，我一点都看不懂。 公子，他能救出王子，已是功劳不小，你竟存心责备于他。 救出王子，就该跟在王子的身边，怎么只顾自己回来呢？ 他也是舍不得王爷才回来的，只是这世道如此险恶，说不定王子他已经死了呢。 死了？ 啊，王子没有死，王子没有死，王子没有死。 看你还敢胡说。 妹妹再也不敢了。公子，我们回家去吧。 我们回去吧。金生， 金生， 西沙调。 西沙调。 心眼开思眼，凄切复凄切。可见那弹琴之人，怀抱满腹幽怨，身上一腔悲愤。 公子。落。 冲了不落。 是啊。哎呀，琴！哎呀，琴！落了，琴！琴！ 西沙调。 何来西沙曲一腔悲怨寄调。这琴声是房国鸣钟，哭声高。这琴声是罗兰佛鼓催征号。琴音呢浓意切切，是一泓清泉透心焦。这琴音，琴音有人接，似曾相识曾相交。喂，喂！你竟敢直瞪瞪地看上我家伊丽公主？ 伊丽公主？怎样，竟与我想象中的伊丽公主一般模样？ 这些话呀，我家公主不知道听过多少遍了，连我的耳朵啊，都听出老茧啦。 这个沙漠草原，踏尽八方之地，伊丽公主的美貌无善良，人皆称道。 所以呀，求婚之人把我们土勒布鲁的草原都踏平了，连那万大老贼也曾派人前来求婚。 安达？ 公主与安达有仇？ 我家公主与安达有17年的血海深仇， 17年？ 不共戴天。 公主，你听，17年。哎呀，金条。莫非你是师娘？正是。罗兰。 哎呀，公子。 罗兰见过伊丽公主。 你是罗兰王子？ 公主，请看。 哎呀，果真是罗兰王子，罗兰王子啊！师娘。 同姓年少不应，点点你安慰噩梦。中苦颠簸，风声鹤唳离愁尽，深山百死千坟墓，披星戴月共前程。天下遭劫难，百姓苦呻吟。问他狱中路难恨难平，血海深仇终要报。杀母之王求义兵。 是啊，我们一来联络你父王，二来是拜谢当年救命之恩。 师娘休得如此，碧梅，快与师娘歇息去吧。 啊，师娘，来，快我随我来。 王子慢走。 公主。 从今以后，你莫再飘流，就在我家安居吧。 啊，公主身心罗兰心灵了，怎奈重任在身，但把要事，理当即刻登程。 不能多住几天吗？ 这…… 牛羊向晚归，苍鹰夜连巢。17年的流浪漂泊，今天你是回家了呀！ 回家？ 罗兰，我们回家去吧。 哦，不，罗兰没有家，罗兰的家早被暗淡毁了。罗兰理当联络各部酋长，共商举兵大计。 依琳明白你的心思，只是我想与你并辔同行，一起联络各部酋长。 罗兰已经习惯与师娘同行了。 那就请你把这块方巾带在身上，与你一起同行吧。 依琳。 罗兰。 风里雨里，罗兰怕丢失了它。 那就与它到风里雨里，颠沛流浪吧。 刀山火海，罗兰怕万一。 依琳是听着王子的故事长大的。依琳做过许多许多与王子在一起的梦。依琳喜欢王子，依琳要王子朝朝暮暮，日日夜夜，一刻不分，一步不离。 依琳。不愿让你有一丝痛。谁将深情深冰封？不愿受一点伤，谁将你藏在心底深处。 罗兰。 一方洒金金手契，万丈情书题在胸。待等开席重逢日，别伤悲，结罗梦，到那时， 到那时， 万里蓝天去放纵。 相伴 相伴相随， 永相 永相从。 玉丽。 罗兰。 玉丽，我与你相约一年之计。 一年之计？ 这一年，我去联络各部酋长，等到明年的今天，各路人马聚集土洛，共举义旗，同赴西沙，剿灭安唐。 好，明年的今天，玉丽在这坡前恭候于你。啊。 好女儿，离家那么远，在这里宁而无望，真是孝心可嘉，孝心可嘉啊！女儿，你在找什么？ 啊，你这同行之人可都安好？ 愿公子挂念，我等都好。 你们去歇歇吧。 啊，父王，不知联络各部局长，共举义兵之事。 女儿，你就问这件事吧。 啊，是啊。 女儿，安达做你17年，八方日记名声远，沙漠之王初到此，一呼百应我朝心，相爷今日来吐了不了中途无语全见。 你们遇见了安达？ 会使大计得保全，兵分两路，绕道而行，悄悄向前。 哎呀，我这王子怎么样了？哎呀，父王，女儿都急死了。父王。 王子绕道300里。 300里？ 300里行程。 父王。 须一天。好吧，我们可以回家了吧？ 啊，父王，你先回去歇歇吧，待女儿在这里等候。 等啊，等一天。 哎呀，人家愿意嘛。哎呀，父王，你快走吧。 你呀，你呀。 父王，走。 女儿，王子他马上就要来了。 哎呀，马蹄声，哎呀，马蹄声，喂，一位公子在这里，公子，这会儿是真的来了。喂，你们是什么人？哼！ 哎，沙漠之王未到手，安达我日夜焦虑，愁白了头。未报罗兰还在世，罪不无饶，恐奔啊走，一路围攻一路闹。好一个美人儿啊！天仙下凡救我人呀！美人儿。 她是伊丽公主，你敢放肆？ 哦，伊丽公主啊，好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 。安达我早就闻说，公主美貌，天下无双。 安达。 正是孤王，孤人派人求亲，被沙龙白百般推脱。今日你我相会，真是缘分不浅呐！来呀，把美人儿请回宫中。 强盗，尽管放肆！ 请不动，那就与我抢！ 抢！公子，他们要抢，怎么办？不要抢！公子，公子，公子，不要抢！强盗，强盗！公子，公子！强盗，强盗，强盗！强盗！强盗！公子！公子，公子，公子！ 妹妹，妹妹，你怎么样？ 妹妹， 怎么样？ 公子， 公子，公子呢？ 公子被安达抢，抢，抢走。妹妹，妹妹，妹妹，妹妹。公子。伊丽公子啊，公子你就像这朵花，孤王本可以撕碎它。你美丽的脸庞儿，了我心，故乡依旧温，你高兴吗？孤王的王妃无几多，从未流传天下。今日封你为王，不要中我的这朵花。替孤王好好劝劝公子，劝成者有赏，劝不成者，我的美人儿，孤王静候佳音。 请娘娘梳妆更衣。请娘娘梳妆更衣吧。美人儿啊，有何吩咐啊？哎呀呀！ 夜里总算死上100回，我也要杀了你！ 哎呦喂，哎呦！嘿，孤王就喜欢你这倔强的脾气。 你杀了我吧，夜里宁愿一死。 你杀一死，孤王就杀1000个姑娘为你陪葬。 我家大王说话，从来是说到做到的呀。 天下的姑娘们给你磕头了，给你磕头 好，好一个知趣的美人儿，你立刻去筹办孤王与伊丽公主的大婚庆典。来呀，替娘娘梳妆更衣。哈哈哈哈！ 大王，土勒酋长沙龙派他的内侄罗尼前来探望娘娘。 内侄罗尼？ 是他。 哦，沙龙的内侄，娘娘的表兄，也是孤王的贵戚呀。有请，有请贵客。 是，有请贵客。陆年见过大王。 哦，表兄啊，哎呦，表兄一路上辛苦了。啊！先王！你是人还是鬼？ 啊，表兄！ 表妹，陆年闻得表妹大喜，特地进宫祝贺。 哎呀，赐座。 表兄，你怎么一个人来到这里？父王怎么没有来呀？ 是啊，莫非沙龙对孤王心存怨怼？ 沙龙酋长他和我一起来了。 哦，他在哪里？为何不进宫而来呀？ 他嘛，要到半夜三更才能赶进宫来。 半夜三更啊？ 哎，是啊，是啊，我乃是一个人轮番骑三匹快马赶来西沙，他们一人一骑，还带着伊丽公主的八处家当、10几贺礼，半夜三更赶到，还算是快的。 哦，沙龙这一位倒是殷勤得很呐。来呀，命大将军率宫中仪仗前去迎接。若是怠慢了岳丈大人，为他自刎。 是。 表兄。 大王。 我怎么越看你越像一个人呐？ 像西沙王宫死去的先王。 不错。 人人都如此说我，害得我啊，差一点就把自己当作那流落在外的西沙王子了。 哦。 哎，可惜呀，是可惜。 可惜什么？ 老天爷只给了我一副相像的容貌，不然的话。 怎么样啊？ 想我陆年文武双全，若得了那沙漠之王的玉佩。 你也想要那玉佩？ 要玉佩就是大王。 你想篡位？ 我若当了大王，伊丽表妹可就不会是你的皇后了。 你，那我就杀了你！ 哈哈哈哈哈！杀了我不要紧，只怕伊丽表妹怀恨在心，半夜三更放起一把火来。 火？ 也够大王你受的了。 哦。 哦。 啊。 啊。啊。 美人儿啊，你何伤心啊？ 大王，我要你把他赶了出去。 他是玩笑话呀，哦。 我是你的正宫皇后，他竟然说出这种话来。陆年，你竟然看不起我这个被抢来的娘娘，也不该如此无礼。来呀，与我把他赶了出去。 慢！言辞不可背上情。 伊丽为我苦用心。 莫非真有蹊跷？ 他问说道中几杀人， 半三更做内应， 几何为好我先知情。大王，他若不走你走， 美人不可太任性啊！ 不能明言。下有音信。 安达察询心向生， 我必须。暗中秋波掩声息， 貌似救火救衣领， 啥名扶他出宫门？ 今日靖王哪怕是虚人，相见同归于尽，同归于尽。 大王，大事不好！ 何事惊慌？ 据探子密报，罗兰王子已混进宫 府。罗兰！ 哈哈！果真是罗兰啊！哈哈哈哈哈！罗兰啊，罗兰，天堂有路你不走，地狱无门你自来走，与我拿下了！ 哎。上！罗兰，你死到临头还敢如此嚣张，快把沙漠之王的玉佩与我交了出来呀！ 好的，这玉佩乃传国之宝，超越我沙漠至高无上的神力，岂能落在你这豺狼之手？ 与我抢！ 此心方向。 与我抢！哎呦喂！上！喂喂！哎呦喂，弓箭手！哎，哎，跑走了啊！ 完了！千里草原，民怨沸腾，今天是你的末日临头了。 哎呀！哎呦喂！ 追！王子，王子，王子，你怎么了？ 我的眼睛，眼睛，眼睛，我的眼睛，我的眼睛， 王子， 我的眼睛！ 王子。月儿啊，月儿，你高高在上，能看尽天下万物，也一定能看见伊丽的，对吗？你告诉她，罗兰想她，罗兰我时时刻刻都在想她呀。伊丽，你到底在哪里？你到底在哪里呀？在哪里？我怜伊人心，一刻胜三秋。明月若有知，当为我心碎。 伊丽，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 伊丽。 罗兰， 师娘，师娘，我又看见伊丽了，我又看见伊丽了。 罗兰。 师娘，只要我一个人弹琴的时候，她就会来到我的身边。可是她不说话，她在哭，她在流泪，她要我去找她，去救她，去帮助她。 可沙龙酋长不让你走，满朝文武百官不让你走啊！ 师娘，你是罗兰最最亲的亲人了，罗兰只有求你了。 沙龙酋长已经派出十几支人马到此寻找，钱多多劳而返呐。 我能找到她，只有我能够找到她。 可你是一国之君，要以国事为重啊！ 堂堂一国之君，连自己的心上之人都不能保全我。 也许，也许伊丽她已不在人世。 伊丽若死，罗兰必死。罗兰不死，伊丽她就一定还活在世上。师娘，罗兰求你了，罗兰只有求你了。婶娘，婶娘。 念你一片深情，四娘愿陪你一同前往。 婶娘。 趁着夜深人静，我们悄悄地走吧。 好，我们悄悄地走吧。 四娘，四娘，四娘！ 四娘！四娘，四娘，四娘！ 四娘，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 你怎么样？四娘。四娘，四娘，我没有什么，没有什么。 那我们走吧。 啊，四娘，四娘，四娘！四娘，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 四娘。婶娘，我方才做了一个梦，梦中伊丽告诉我，她就在闭门部落。谁？这一回，我们终于找对方向了。 谁？ 谁？婶娘，谁？ 谁？ 婶娘，我的壶中一滴水也没有了。啊，你的水呢？你的水呢？我的手呀，也早就被我喝完了。 没有水，难道我们真要死在这沙漠之中了吗？ 你呀，这丧气的话，岂能随便说的嘛？金雕之母啊，罗兰，金雕儿他死在这里了呀！ 金雕死了啊，伊丽，那么伊丽呢？ 慢，伊丽丽，这墓碑是伊丽丽的，伊丽她还活着，她一定就在附近。 怪不得伊丽告诉我，她就在比蒙部落。 是呀，沙漠就是比蒙部落。 是呀，我们走，快走， 走，去找她，找 伊丽，伊丽，伊丽。水娘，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 哦，水娘，水娘，水娘，你怎么样？你醒醒，水娘，水娘，你怎么样？ 水娘这些日与那阎王爷捉迷藏，他总也找不到我。今天他终于找到我。 水娘，不会的，不会的，不会的。18年来，你为了罗兰，一家十几口被安达斩尽杀尽。为了罗兰，你东躲西藏，历尽了生死危难。为了罗兰，你没有吃过一顿饱饭，没有穿过一件衣裳。 罗兰。 有一回，你得了重病，人人都说你没有救了，可是你还是活过来了。你说，因为罗兰要你活，你就不能死。现在罗兰要你活，你就不能死。你要活，你要活下去呀！ 我， 水娘，你答应我，你答应我啊！ 罗兰，我实话告诉你，我这里还有半壶水。 水娘，那你快喝，喝了你就会好的，你就不会死了。 这半壶水，只够一人活3天。若要救我这垂死之人，只怕你我都活不过明天呐。 活就一起活，死也一起死。 你胡说！18年来，你我相依为命，到处飘零，受够了苦难，受尽了欺凌，水娘怕你孤独，从不肯远离你一步。水娘怕你忧伤，天天说笑话，让你开心。记得在你6岁的那一年，水娘我狠狠地打过你两巴掌。 那是因为罗兰叫你亲娘，你打了我一巴掌，我又叫你一声亲娘，你又打了我一巴掌。我哭着喊着，亲娘，亲娘，你就是我的亲娘，我跪倒在你的面前，一把抱紧我，放声大哭。叫我时时刻刻记住，罗兰是没有亲娘的孩子。罗兰的亲娘早被安达杀死了。我要为我的亲娘报仇啊！ 那你亲娘之仇，可曾报啊？安达还活着，你不能死，你的亲生父母不让你死，为了你，被那安达杀死的无数追随者儿不让你死，是让一家十几口冤魂不让你死。王爷，伊丽，为了她，你更不能死啊！你现在只要想到一个死字，都是罪过啊！ 四娘，四娘，四娘，你怎么样？四娘，四娘。 你要找到伊丽，要找到杀母之王的玉佩，要号令八方十几的酋长们追捕安达，讨回血债，让天下的百姓过上太平安心的日子。你可要记下了。 我都记下了。 带上这半壶水， 四娘，四娘。 一人往前走，不要转弯，不要回头。 四娘， 四娘。走出沙漠，就是闭门部落。 四娘。 你快走吧。 我不走，我不走。 你快走吧。 四娘，四娘，我不走，我不走啊！ 你再不走，四娘我又要打。打你了。 罗兰，听四娘的话，我走，我走。 罗兰， 四娘， 你千万记住，不要转弯，不要回头。 不要转弯，不要回头。 罗兰， 四娘， 这半壶水，你可要省着些喝呀。 我会省着喝的。 罗兰，你让四娘再看上一眼。 四娘。 罗兰。 亲娘。 儿啊。 亲娘。 娘是地，娘是天。哎，沙漠之王，苦追踪。一路颠簸到北蒙。谁料一粒病死中，或许日夜守帐中，探知他为人匆忙，语气重，未觉天意好起哄。俺答我乔装法师来驱魔，行迹为骗玉佩，我要把鬼神弄，鬼神啊弄。东南西北，四面八方，妖魔鬼魔听阵。我问王爷，伊丽公主她好一些了吗？ 伊丽公主听到你们的喧闹之声，惊恐不安，魂不守舍，病情更重了。 王爷呀，我等做法驱妖魔，细观察作祟之鬼乃什么？那什么法力大无边，须让王爷为了如何真人啊？ 他是哪方人物？以你这样从京都来的大法师，都奈何不了他。 王爷， 哼！ 你听闻茫茫大沙漠，有一件传世之宝圣经么？ 沙漠之王玉佩么？ 不错。 他现在哪里？ 现在伊丽公主的身边。为了这沙漠之王陈玉佩，千年八代都战乱，玉佩上多少冤魂血血溅，公主她因仇自驱，真人啊，不真人啊！ 以法师之见呐？ 难道你不想要吗？ 想，想。哎，可是别人的东西，我是不能要的呀。 王爷，难道你真的不知道罗兰王子他 怎么样？ 他已经死了啊！ 此话当真？ 土勒酋长沙龙也在西沙为王啊！王爷，罗兰王子如果还活着，为什么不派兵马前来寻找呢？ 有理，有理。 王爷，快去伊丽身边取来玉佩，待本法师念咒，驱赶那些依附在玉佩之上的孤魂野鬼。到那时，沙漠之外的美人儿，可就是王爷你的了啊！王爷，这可是天意呀！ 天意，一定是天意呀！来人，速速通报四方部落，本王爷要与伊丽公主成婚。 是，王爷，快取玉佩，待本法师做法驱魔。 哎，不用了。本王爷与公主成婚，这玉佩嘛，理该归我了。这做法驱魔嘛，也就罢了。 啊，这真是小偷碰着石骨拉个头，我费尽功力他到手，我暗暗抽刀，哎呀，慢慢慢，小不忍则乱大谋，谁为左右待机缘，美人玉佩，我先要占有。哈哈哈哈！恭喜王爷，贺喜王爷！ 大法师，你使本王感悟天意，这大恩高德，本王是一定要报答的。就封你为大军师，与本王爷共享天福。 谢王爷。 哎，只是那伊丽公主终日昏昏沉沉，心中只有罗兰王子。 这个好办，哎，来来来。 哈哈哈哈哈哈！去。来人，有请伊丽公主。慢，公主有病，身子虚弱，帐慢伺候。 是，帐慢伺候。 啊，伊丽公主。 你是罗兰吧？ 我是闭门旧帐霍勋。 怎么，又不是罗兰？ 伊丽公主，你听呐。 是呀，是，一定是罗兰来迎娶我了。 伊丽公主，你看呐。 哎呀，罗兰啊，罗兰，你为我真是太铺张了呀。 可惜罗兰她已经死了。 你说什么？ 罗兰她已经死了。 不，不，她要是死了，我怎么还活着呢？ 罗兰如果活着，怎么可能让土勒酋长登上西萨王位？罗兰如果活着，她怎么不来找你？罗兰她确实死了啊！罗兰死了，死了，死了！ 罗兰！ 公主的病好了。 王爷，有三位酋长对我里过来闭门。 公主醒转，尔等好生安慰劝解，侍候梳妆更衣。 是。 去见众位酋长。 是。 奴婢见过公主。恭喜王妃，贺喜王妃。王妃？是啊。今生是面弹琴的是什么人？ 是一个算命的瞎子。 瞎子？ 听说他是从西山来的。 西山来的？快快有请。 是。 西山来的。 命里有时终须有，命里无时莫强求。运去黄金成沙土，运来荒木变绿洲。算命人有礼了。 先生，你是从西山来的？ 正是。小姐若有心事，不妨算上一命。 先生，请坐。孩儿等退下。 是。 请问小姐，你要算的是谁的命？ 我要算的是西施王子的命。 王子？你是王子的什么人？ 我，先生，还是算命吧。 好，那么算命吧。王子的命到底怎么样了？ 手无琴儿心无声好孝敬，王子的名儿你听仔细，他是个眉清目秀聪明儿，西沙皇宫好子弟，父母钟爱是珍宝，传国玉佩做标记，玉佩上沙漠之王四个字，千载万世永不易。真王日子多欢乐，谁知平地风不起，安达叛变招报应，一家骨肉各分离，四娘忠心救王子，他从宝剑之下逃出去，光阴流水容易过一季，过去又一季。王子长人到17岁，风沙扑面走过的。无意之中，女公子。 王子遇见公主，你怎么会知道的？ 哦，我是从命里算出来的。 那公主叫什么名字？ 公主的芳名叫伊丽 伊丽，对，是叫伊丽。 小姐，你怎么会知道？ 我，王子遇见公主，后来又怎么样了？ 公主美貌世少有，那王子是情深又风流。他们是一见钟情意相投，两心相印定白首，相约明年春来时，小别重逢在握手。那王子是白马袭人去，公主红裙王子他是满心欢喜来访你，哪知道金屋依旧人不见，已被抢去做皇后。王子乔装入宫去，见面难诉相思愁。那是流连的流连，又要相爱是不能够。恨俺大杀四方亲，将公主你弄来变作了虫兽。王子乔装被识破，那金雕即将公主救，火熊熊杀身咒，俺大喷毒箭逃走。王子两眼 怎么样？ 看不见。王子的眼睛看不见了。 是的，王子的眼睛和我一样的看不见了。 那你的眼睛怎么会看不见的？ 我不知道。 那么，公主她呢？ 那公主出外去，漂流。 那王子后来又怎么样了？ 这真是爱河之中千波浪。鸳鸯偏照无情旁。王子他复国重返旧皇宫，人面桃花心悲伤，十件衣裳宫门望，到夜里坐着相思忙，一觉醒来无人应，唯有冷月照寒窗。他只有一曲古琴悲往事，只落得琴声凄切响叮当。于是他乔装改扮李古土，于是娘风餐露宿无处当，弹琴把那悲歌唱，为找新公主飘四方。 他会不会找到公主？他她找到了公子。 找到了公子？ 那王子他是千希望，万希望，总希望找到公子可成双，谁知道相见却是不相识。他将要领好琵琶别家呀。 不，你算错了。公子何曾变心肠？公子不会别家郎。他为她千般磨难志不改，他为她万里关山去流浪，他为她奄奄一息魂魄散，他为她针下万把尖刀伤。待到最后那一刻，王子不来惜身亡，鲜血喷出平地荒。与王子天上地下去成双，去成双。罗兰，罗兰， 伊丽， 罗兰， 伊丽， 罗兰， 伊丽， 罗兰。 伊丽，伊丽， 罗兰，这是你的玉佩。 玉佩？我的玉佩？伊丽， 罗兰， 伊丽，伊丽。 你是何人？竟敢与本王的王妃拉拉扯扯！ 他是西沙王子罗兰。 罗兰？罗兰不是已经死了吗？他怎么可能到这里来呢？ 他没有死，他找伊丽来了。 大法师这， 我听说他是死了啊！ 这怎么可能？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  罗兰在此。 沙漠之王，不幸不知王子驾到，是谁呀？是谁？哦，这都是大法师他。大人，与我绑了！ 伊丽，来！把沙漠之王的玉佩与我交了出来，不然我就杀了伊丽。 混蛋，我看不见，你自己过来。 是。 好吧。 哎呦喂！哎，伊丽，哎，伊丽，哎，你们不能杀我，我要玉佩，我是沙漠之王。 混蛋！为了这玉佩，你杀死了我的父母，杀死了四娘仙家，杀死了无数的婴儿和无辜的百姓。今天是你的末日临头了。 为了这玉佩，不知死了多多少少的人。我杀这几个人，又算得了什么？罗兰！ 伊丽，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 你怎么样？伊丽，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 伊丽。 罗兰，你不要难过，伊丽能为你受这一刀，我好高兴 啊！伊丽，伊丽，伊丽！杀木之王，杀木之王，千言百态，百态千言。都说你是吉祥，都敬你是神灵。八方十几的酋长们为你而沉默，沙漠草原的子民们为你而挣扎。你让沙漠流血，你使草原荒芜，你让母子们离山哭，你叫夫妻们串通鼻。邪恶你不能惩治，善良你不能佑护，弱小你不能怜悯，真心你不能维护，连我最心爱的伊丽都要离我而去呀！你的吉祥在哪里？你的神威